টুটো কামড় মারিয়া কইবা এক গুরে, আপনারার কথা কইয়ার না। সাব্বাস, এক টান দিছে আর কিলা কোমর নাচাইছে। ছাড়া আর দুতারা তো আর তুন তারা তুন, তুন তারা তুন কর। আপনারা দ্বিতীয়বার ইনু হুলস্থুল করবা, আমি ওয়াজ করতাম নায়। মুন্না ভাই, লক্ষ্য রাখবা, বাদে আপনার মেহনত বেকার যাইবো। আলিয়া মতে কেউরে ভয় করে না, তোয়াক্কা করে না। আমি ভাত খাই, আমি পাগল নায়। إن الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وإمامنا ومرشدنا وطبيبنا وأولانا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما أموالكم وأولادكم فتنة والله عنده أجر عظيم. وقال الله سبحانه وتعالى: يا أيها الإنسان ما غرك بربك الكريم. الذين يؤمنون بالغيب. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: حق الوالد على الولد ثلاثة، أن يحسن اسمه، إلى آخر الحديث. وقال رسول الله صلى الله عليه وسلم: المرء مع من أحب. الحديثين أو كما قال عليه الصلاة والسلام. আরবের বুকে মক্কার জমিনে মা আমিনার কুলে ফুটিছিল ফুল মুহাম্মদ রসুল। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. نفسي الفدا لقبر أنت ساكنه يا رسول الله، فيه العفاف والجود والكرم. জুরে সুরে بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. لا إله إلا الله. ভাই, জুরে সুরে, যেরা দাঁড়ানো আছইন আপনারা সবে বখিলি করবা না, নবীজির উপরে দুরুদ, আদবর সহিত। মদিনার জমিনো নাম এন্ট্রি অইবো, আর নাম এন্ট্রি অওয়ার লগে লগে বাল্ব জ্বলি যাইবো। নাম এন্ট্রি অওয়ার লগে বাল্ব জ্বলি যাইবো। কানো বাল্ব জ্বলবো? আমরার ওখানে একটা চুইচ আছে, অউ চুইচে আর মদিনার বোর্ডে, বোর্ডো চুইচ থাকে না নি ভাই? খালি যেছাতাত আসিও না, আপনারা যেলা আল্লায় আনিয়া দিছইন, একেবারে মুফত পাইলিছইন না নি? ভারত থাকি মানষে কত চেষ্টার বিনিময়ে গিয়া একজন অতিথিরে আনা লাগে। আপনারা যেলা আমার গেছে মজা দেখরা, অলা খোঁজাও আছে। এই কথাটা পয়লা আমি আপনারারে সিগনাল দিলাম। হকলতার একটা সীমা আছে। রব্বুল আলামিনে মায়া করি আনছইন। আপনারা যুদি কুনু অশৃঙ্খলা করবা, বেশ তার মানে নিয়ম থাকি করবা, তা অইলে আপনারা বাদে সাইড যেটা দেখবা, ইটাত আপনারার বাদ লাগবো। আল্লায় আনিয়া আমারে আজাইছইন, সারা খুশ অইছইন, আমিও খুশ, মুসাফির খুশ, আপনারা মুকিমও খুশ, আল্লাও খুশ অইযিবা ইনশাআল্লাহ। মদিনার জমিনো বোর্ড, হনু নবীজিয়ে ফরিস্তা অকলর সিস্টেমে আছে, যার যে বাল্ব জ্বলতো ভিতরে হনু সিম আছে। আপনার আমার গেছে মোবাইল আছে, 1 লাখ টেকি মোবাইল, যদি ভিতরে সিম থাকে না, কুনু ফায়দা আছে নি? মাতউক্কা, যদি অউ মোবাইল অগুর ভিতরে সিম অয় না, ইগুর কুনু অর্থ আছে নি? আমরা সারার ভিতরে সিম আছে, কিন্তু পিস নাই। আর পিস যদি আছে, জি, তে ইয়ো নাই, রিচার্জ নাই। অউ কার রিচার্জ কতটুক আছে, একটুক আলোচনা 5-10 মিনিট বাদে বুঝ পাইবা ইনশাআল্লাহ। রিচার্জ করানির সময় অইগেছে, রিচার্জ করতাম। যেহেতু আমরা লক্ষ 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 লামাহদুদ জিন্দেগি, যে জীবনর শেষ নাই, অউ জীবনো আমরা যাইমুগি একে বাদিকর। আমরা রাতে কত মানষরে মাটি দিছি, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম। আমি যে বাড়িখানো আইজকু আইছি, এই বাড়ির গার্জেন মুরব্বি হিসাবে আপাতত আমি মনো করি আর আমার অউ হজরত বনো, অলা নায়? আমার খৈরুল ভাই, মুন্না ভাইর আব্বা, আমার সামনে সভাপতি সাব, সারাউ আমরা এক গাঁওর এক ফ্যামিলির মানুষ। আর আমরা আসলেতে এক মায়ের সন্তান, এক বাপর সন্তান, বাবা আদমর, ঠিক না বেঠিক? তার জুইসা দুকসা তার যদি অলা দুই জাগাত থাকে, জয়েন্ট করিয়া বেলেগ টিপ দি অলা দেইন না, তে বাল্ব জ্বলবো নি? আমি গোটা বাংলাত ইফিরাকু লাগাইয়া তিনবার আইছি, একমাত্র মদিনার কামলিওয়ালে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে কানেকশন সম্পর্ক অইতো কিভাবে, রাইত দিন চেষ্টা। অউ আইজ যে রাইতখান গেছে, অউ রাইতু আমি জায়নমাজো বইয়া আমার জান বারইয়া যারগি, অলা হেরান অইয়া গেছি আমি দুইটা প্রোগ্রাম করিয়া। এর বাদেও বাংলাদেশর মানষরে আল্লাহ সাক্ষী মিছা মাতিয়ার না, খাস করি আগলাইয়া দোয়া করছি। আর সারা জগতর মানষরে একে অইন্যরে এক ওয়াজ পয়লা করিলে আর দুরুদ পড়বার আগে দোয়াত লাগিয়া জগতর মুমিন মুসলমানরে দোয়া করিয়া কইও, "আল্লাহ, নবীজির সারা এতিম উম্মতরে মাফ করি দেও, মায়া করো।" অউ কথা কইলে আল্লায় আপনার আমার জন্নতো সিট কনফার্ম করবা। মাত বুঝাইতাম পারছি না? পারছি নি বুঝাইতাম? দোয়াত নিজর ভাষায় দোয়াত লাগিয়াও কইও, "আল্লাহ, নবীজির যত উম্মত আছইন সারারে মাফ করি দেও, মরা যিতা।" আল্লায় এই কারণে আপনার আমার সিট জন্নতো কনফার্ম অইবো। মাত মনে কয় বুঝছইন না? তে বুঝলা তে ই দুই চাইরজনে কইলা আপনার ওই যে খাংলা খায় তার বাইন ফুচ্ছুতর কলে, সারা মানষে চিক দি কইতা আছিল, "সুবহানাল্লাহ।" খেলা হবে, খেলা হবে, কউক্কা ইনশাআল্লাহ। কিওর খেলা? আল্লাহ রসুলর খেলা। দুনিয়ার কুনু খেলা নায়, আল্লাহ রসুলর মহব্বতর খেলা। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। কউক্কা সুবহানাল্লাহ। আউক্কা মদিনাত বউটে আর আমরার অনুর চুইছে একত্রিত করি বেলেগ টিপ দিয়া antibiotic multivitamin, antibiotic multivitamin. ইতা যেলা আলী আহমদে যেতা মাতে, ইতা আর অইন্য হুজুরে মাততা নায়। মাতবা নি? কুরআন হদিস তো এক কুরআনউ 1500 বছর আগর, হদিসও আগর, কিন্তু এক এক মিয়াসাব অকল, এক এক হুজুর অকলর গড় গঠন বেলেগ। যেলা আমার গড় গঠন বেগড়া, হে? এর বাদেও ভাই জানি না মানুষ মানু কিতার লাগি অত আশিক, আর আমিও আশিক। অর্থাৎ বাটপার দুই চাইরজনে চাইন আমারে এডিট করিয়া টিকটক বানাইয়া তুলা মনে কয় নষ্ট করার খিয়াল। আমার আল্লায় কইছইন, "তুই আখটিস না, আমি আছি তোর ঘরে।" হাজার বাল্লা আর এক আল্লাহ, হাজার বাল্লা এক আল্লাহ। আল্লায় মায়া করিলাইছইন, কইছইন, "আমার ইগুতা সরল সুজা।" আর আপনার ইতায় চাইতরা ইগুরে ইয়ো করতা, অউ কালিলাম মা তাজাক্কারুন আয়াত থাকি লাগাইয়া, হাতো থাকি লাগাইয়া, গীতো থাকি লাগাইয়া, আল্লায় তো দেখরা আমার ইগু সরল সুজা। অউ পৃথিবীর এমন কুনু প্রান্ত নাই যেনু বাঙালি সিলটি মানুষ আছইন আর আলী আহমদরে চিনইন না। জি? আমার মুন্না ভাই, খৈরুল ভাই, ইকবাল ভাই, যত ভাইয়াইন্তে আর যতই চিনইন, অউ তারা স্বপ্নে ভাবছলা নি আমারে অত সহজ সুজা পাইলাইবা। আল্লায় কইছইন, ইগু অইলো ফাখনা গাছর আম, আলী আহমদ ইগু। আম ফাখনা গাছর আম, ইগুতার চিনি লাগবো নি? আনা চিনিয়ে খালি খাইতায়। কিন্তু আম ইগু থাকি খাইতে সময় স্লিপও আছে, যদি বেজুতে খোশ লাগাই তো মুখ গা অই যিবো। মুখ ফালাই উলে ভাই অকল, আল্লাহ তাআলার মদিনাত আমরার নাম এন্ট্রি অই যাউক, আর এর বাদে আঞ্জন মাঞ্জন বাইপাস অওয়া যাইবো গিয়া। আমি একটা কইমু, আপনারা খালি আমিন কইও। মায়ারো নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। কও আল্লাহুম্মা আমিন। এখান আবদার রাখতাম, যদি হাছার লগর আমারে মায়া আছে নি সারার? 100% না 1000%? 1000 নায় নি? 1000 মায়া তো। 1000% মায়া আছে নি? তে আমি মুসাফির মানুষ, দোয়া করমু, আমার দিলে দোয়া দিবো। কিচ্ছু অইতো নায়। অনুদিষ্ট বেটিয়ে কে চুল ছাড়িয়া দুতারা দিয়া টান দে। তুন তারা তুন, তুন তারা তুন তে তলে গুনি, না গুফর, না গোসা, না গাত, বুঝবাইতে নায়, টুটো কামড় মারিয়া কইবা এক গুরে, আপনারার কথা কইয়ার না। সাব্বাস, এক টান দিছে আর কিলা কোমর নাচাইছে। কইবা না নি? টেকাও বার করি দিবা, 1000, 1000 দিবা না নি? আমি নিজে দেখছি, আমার চকুর পানি আইছে, অউ নাজিরাবাদ। 1 লাখ টেকা দিলাইছে এক এশকে দুলুল্লায়। বেটি এগুর চুল ছাড়া আর দুতারা তো আর তুন তারা তুন, তুন তারা তুন কর। 1 লাখ, 1 লাখ দিলাইছে হুজুর। আমার দারে চকুর পানি আইছে, কইলাম, "হায় রে হায়, নারীর দেহায় কি ধন রতন, যদি চিনলায় না রে ভাইসাব দেখিয়া দেওয়ানা, পানির লাগাম রে গুড়ায় বাঘ মানের না। সোনারি না জানে চালিয়ায় বানাইতো জেওর, সুহাগা ডালিয়া দিছে পিতলের উপর। কুন ফুটের কুন দাগ, তাতে জানে না রে বাফড়া দেখিয়া দেওয়ানা।" দিতো আছিল খানো, দের খানো, অউ যে 1 লাখ যারে দিলো আর যে দিলো, কুনু সওয়াব পাইবো নি? মৌলানা আলী আহমদে অনু আঞ্জন মাঞ্জন আল্লার রসুলর যদি এশকর টান দে, আর আলী আহমদরে দেও, দিলে সওয়াব অইবো না নি? ইটা তো গান বাজনা নায়, আল্লার রসুলর খেলা। ও হুশ করো বেরোদর শুনানো স্বামিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। একবার তা দিল খুলিয়া কও, লা ইলাহা ইল্লাল্লাহ। নাসির ভাই কই, নাসির ভাই, লা ইলাহা ইল্লাল্লাহ। শেখু না, আল্লাহ শেখু। ভাই, আমার আবদারটা রাখবানি আপনারা? যত ভাইয়াইন উবানো, আমি মুসাফির। অউ ইনু বইলে কুনু খালও যাইতো নায়, কাপড়ও নষ্ট অইতো নায়। সাবন মুন্না ভাইয়ে দিলাইবা যদি দূর লাগে, আমি কইমু। থুড়া কষ্ট করি, ময় মুরব্বি মানুষ থাকি লাগাইয়া আপনারা সারাউন থাকি জাগা অখান ছাড়ি দেউক্কা। যদি মনো করইন বইলে আল্লাহ, ইনু না, ইনু না। It is not permission your জাগাত বওয়া। জাগাত বওয়া না হরিয়া হুশ করো, বেরো ধরো। থুড়া হুশ করি যাও ভাই। আপনারা সামনে যাওয়া লাগবো, আর নায় ওয়াজ অইতো নায়। না, মানতাম নায়। আপনারা উফরিয়া উনু বইছইন, থুড়া বাদে উঠি যাইতা। অর্থাৎ ভারতর হুজুরর কথা মানছি, থুড়া খাংলা খাই তার বাদে ফুচ্ছুত অই যিতা। না, ইতার কাম নাই। আগে যাওগি, জাগা জুড়ো, হুশ করো, বেরো ধরো, জাগা জুড়োগি। আর নাই, আমারে দাম দিলায়নি, আমারে আর কুনু দাম দিলায়নি, কওয়ার লগে কিছু গেলায় না। এটা কি দাম দিলায় আমারে? আমার ভাই অকল, দেখো, হুনো দেখো, লা ইলাহা ইল্লাল্লাহ, জুরে জুরে, লা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের। আমি শব্দ যেগু কইয়ার আপনারা খিয়াল লক্ষ্য দিরানি? এটা আরবি শব্দ কইয়ার, আমরা ভোট ইলেকশন আইলে কই নানি, ইনকিলাব জিন্দাবাদ। ইটা কেউরর মা কা পুত কা, কেউরর বাফাই সম্পত্তি নায়। ইটা আল্লার আওয়াজ, ইটা ফরিস্তা অকলর আওয়াজ। কউক্কা সুবহানাল্লাহ। বুঝছইন নি? অউ কথা অখান কুনুদিন কুনু হুজুরে, আপনারা দ্বিতীয়বার ইনু হুলস্থুল করবা, আমি ওয়াজ করতাম নায়। মুন্না ভাই, লক্ষ্য রাখবা, বাদে আপনার মেহনত বেকার যাইবো। দ্বিতীয়বার এক আওয়াজ অইবো, আমি মাইক থইয়া যাইমু গিয়া। এটা আমার লাস্ট সিদ্ধান্ত। যেহেতু কওয়ার বাদে আপনারা গেছইন না, অনু তামশা করতা করি, আমি এক লস মাইক ঠেলা মারমু যাইমু গিয়া। আলিয়া মতে কেউরে ভয় করে না, তোয়াক্কা করে না। ইয়াদ রাখবা। ইতা কত মাইক খাইলু, মাইক ঠেলা মারি ফালাইছি। ফালাইয়া গেছি গি। আপনারা অশৃঙ্খলা করবা, মানষর আশা ভরসা নষ্ট করবা। আল্লাহ ওয়াস্তে বিনম্র, প্লিজ, আমি অনুরোধ করিয়ার, হুলস্থুল পরিবেশ করবা না, করইন তিন থাকি যাইবা গিয়া। মায়ের নাম আমিনা বিবি। ভাই, ইনু বইলে তো আল্লায় সওয়াব দিবা রে বা, সওয়াব দিবা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, ও ভাই, ওই কলিমায় শেষ সম্বল, ও ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। কথা কিতা কইয়ার লক্ষ্য আছে নি? যাইবে যেতায়, গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা। অত পানি দেইননি মানষে। অত পানি আনলা কেনে? কে আনছে? তারা আনিয়া দিছে। না, না। আমি কই, আমার পুঞ্জি শেষ অই যার মনো কয়। ভাই, আপনারা ই কথা ভাবরা নি যে মুন্না ভাই তার বাড়িত বইছইন, আর ইখান কুনু জাত মনো কয় মাদ্রাসা মসজিদ নায়, আর সওয়াব অইতো নায়, অখান ভাবছইন নি? আল্লার নবীজিয়ে ফরমাইতরা, আল্লা, আল্লার রসুলর কথা যেনু অয়, আল্লায় হুনইন। সওয়াব অয়। মুর্দা অকলরে আল্লায় সওয়াব দেইন, আর আমরার গুনা মাফ অয়। কউক্কা সুবহানাল্লাহ। হয়তো জীবনে বউত বৈঠকো বইছইন, আল্লায় মাফির ফয়সালা করছে না, আইজকুর বৈঠক হয়তো ফয়সালা অইযিতো পারে। সুতরাং আপনারা ইতমিনানর সহিত বউক্কা, মদিনার জমিনো লক্ষ্য করউক্কা, মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, কুরাইশি হাশিমি নবী, বায়তুল্লাহ হারাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আমি অউ কথাউ কওয়াত আছলাম যে ইনকিলাব, ইলেকশন আইলে আমরা কই না নি, ইনকিলাব জিন্দাবাদ কই না নি সারায়? এইটার অর্থ মেসাব অকলে কইও না। আমার হিরো হুন্ডা নজওয়ান এশকে দুরুল্লা যেরা, হিরো হুন্ডা একজনে খাড়া অইয়া কইতায় পারবায় নি, 1000 টেকা দিমু, 1000 টেকা বকশিস আমি দিমু আমার পকেট থাকি। ইনকিলাবর অর্থ কিতা? কইতায় পারবায়? পারতায় নায়, আমি কইমু, আমি কইমু। আমি কওয়া লাগবো নি? আমি কইতাম নি? না, না, হুনো, হুনো, আমার মাত হুনো। আমার মাত হুনো। আমি কইছি, নজওয়ান হিরো হুন্ডা যেতায় সাইডেদি চুল কাটো। হুনো, এন চুল কাটা নায় সাইডেদি। আমার এশকে দুরুল্লা নব নতুন হিরো হুন্ডা কইছি আমি। এইন তো আপনার কি অইলা কি গ্ল্যামার। এইন Glamour. Hero Honda একজন উঠো, যেরা কসমা বয়সী। ইনকিলাব। আচ্ছা, আমিও কইলাই, হুনো। আমি কইলাই। ওয়াজ কও হুনতায় না নি? তে মাত বন্ধ করো না। তামশা কররাইন। আমি কইয়ার মাত হুনো, কিতা কইতাম চাইয়ার। সারায় জানি আমরা, সারায় কইতাম পারমু। ইখান আমি জানি। আমি একজনদি কওয়াইতাম আছিল, আপনারা ঠিক আর অয় যদি করো, দ্বিতীয়বার করো তে আমি ওয়াজ করতাম না, এবার কইলাম। আর বাদে ইতা মানষর কষ্ট জুয়াব দিবায়। ওভার করি গেছে, কিন্তু আমি ভাত খাই, আমি পাগল নায়। আপনারা মনে কররা নি হুজুর আউয়া, সরল সোজা অইলাম করি। ভারত বাংলায় যে আলোড়ন সৃষ্টিকারী, আপনারা মনে কররা নি আমার ইকুত কিচ্ছু নাই নি? বেশ উপায় করবায়, বদদুয়ার মালিক অইবায়। কারণ মাইক ছাড়িয়া যাইমু আমি, আমি খুশ অইতাম না, আমি বেজার অইমু, আমি বেজার অইলে আল্লাহ বেজার অইবা। ইটা তামশা পাইতো নি? এক মুসাফিরর দোয়া লইয়া, ওলা সুজা নি, ওলা সুজা ব্যাপার নি? আনা মাতি বইয়া হুনো। এই অর্থ অইলো গিয়া আল্লার ফিরিস্তা অকলে আসমানো সারা রাইত সারা দিন কইন যে তুমিতাইন পরিবর্তন, ইনকিলাবের অস্ত্র মুদের, ইনকিলাব জিন্দাবাদ, দুইওটা আরবি বিশুদ্ধ শব্দ। এটা আল্লার শব্দ। কোরআন, হাদিস, আরবি, ইতা কার ভাষা? আল্লার ভাষা। সুতরাং ইনকিলাব এটা আল্লার ভাষা, এটা আরবি ভাষা। অউ হেরেদি মাসলাও কইলাই, মা বইন অকলে যেছা তাও করউক্কা, আরবি ভাষারে গুরুত্ব দিবা, পর্দারে গুরুত্ব দিবা। এক বাজু উজলা আর এক বাজু গুরা, আর tight fit, screen touch ওটা বাদ দিবা। বাকির আওয়াজ বাক্কা দূরই যার না নি? আল্লারে ডরাইয়া আমি মা জাতিরে কইয়ার, আমি যেগুত বয়ান করিয়ার ইগুর নাম কিতা আপনারা কউক্কা। শাবাশ বেটা আব্বাস। আরে তকবীর। আমিও একমত, ইগুর নাম কিতা? মাইক। ও হুনো তুরা, মা অকলে হুনিও। মাইক কইতে সময় পয়লা যে মাইক কইতে ম শব্দ নাই নি? মদিনা কইতে ম, মক্কা কইতে ম, মসজিদ কইতে পয়লা শব্দ ম। মদিনা, মক্কা, মসজিদ, মিম্বর, যত বড় বড় যে শব্দর পয়লা ম নাই নি? অউ ম থাকিয়া মা, অউ ম থাকি মা। আর আমরার নবীজিয়ে লাশ যে হজ করছইন, অউ হজর নাম অইলো কি, আমরার ভাষায়, সিলটি ভাষায় অইলো বিদায়র হজ, লাশ হজ, আর আরবিতে অইলো কি হুজ্জাতুল বিদা। অউ হজো নবীজিয়ে মিম্বরো খুতবা দিছইন আরফার ময়দানো। 1.5-2 ঘন্টার খুতবা, 1,24,000 বেটাইন বেটিন আছলা। হকল লাস্টে খুতবার শব্দ অইলো কি, মা জাতিরে আল্লার নবীজিয়ে মায়া করিয়া সমঝাইয়া দিছইন। কউক্কা সুবহানাল্লাহ। ভাই, আপনারা বেজার অইছইন নি? একটুক আগে আমি থুড়া আবেগিক কথা কইছি, বেজার অইন না, জানি ফায়দা অইবো। তো আমি কুন কথা কইছি? মায়ার নবীজিয়ে হকল লাস্টে আরফার ময়দানো মা জাতিরে সমঝাইয়া কইছইন, কোরআনে করিমর আয়াত পড়িতাম নি? পড়িতাম নি? وعاشروهن بالمعروف। লম্বা কোরআন হাদিস দি নবীজিয়ে খিতাব করছইন, আর লাস্টে মা জাতির, অউ কোরআন শরীফো আল্লায় আয়াতো যে মা শব্দটা আইছে, অউ মা থাকিয়া মা অকলরে কইয়ার, মায়ে বুঝইন পুতের, আমিও তো এক মার ছেলে নায় নি? আপনারা যত আছইন এক মার ছেলে সন্তান নায় নি? ভাই, কুন্তায় কাম আইতো নায় যদি মার পাও জন্নত পাওর তলে, বাপ জন্নতর দরওয়াজা আর মা জন্নতর ঘর। এই মারে যদি নারাজ রাখো, তে ইতা আঞ্জন মাঞ্জন, টেকা, লন্ডন, আমেরিকা, ভাই, কুন্তায় কাম আইতো নায়, হকলতা এড়াইল খোলা অই যাইবো। আসিও না, আবেগিক লও। মনে মনে খানা, মনে মনে জানা, হউ যে কইছলাম, 10 মিনিট করে যাও, কার রিচার্জ নাই, আমার মোবাইলো রিচার্জ নাই, আর অন্য কেউ কইতো পারবো নি? মাত বুঝিও, আপনার মোবাইলো রিচার্জ নাই, ইটা আপনে বুঝাইবা। আর তো ইনু মুন্না ভাই আর ইকবাল ভাই কেউ তো জানতা নায়। অউ খানা মনে মনে জানা, হুশ করো, বেরো ধরো, বুঝিলাও কার মাইরে কে কতটুক সুখে রাখছো। ঠিক না বেঠিক? কার বাজানরে কতটুক সুখে রাখছো? এরলাগি আয়াতে করিমা পড়িছি, সূরায়ে তাগাবুন, 28 পারা, إنما أموالكم وأولادكم فتنة। অবশ্য যদিও আমি তর্জমা তফসির করি না, আপনারা আয়াত পড়িতে বুঝি লাইছইন, আইজকাইল সারা মানুষ নেটর যুগ, হুঁশিয়ার। আমি আয়াত পড়িছি কিতা? إنما أموالكم, ইন্না আরবিতে ইন্নার অর্থ অইলো সংক্ষেপে। আল্লাহ তাআলায় কইতরা হুশ করো, গুরুত্ব দেও, লাজিম। আমরা কই না নি, হুন রে বা ভাই, আইজকুর আমার কথাখান খুব খিয়াল করি হুন, ইলা কই না নি? হুন রে বা মুন্না ভাই, তুই আমেরিকাত থাকস, ইম্পর্টেন্ট কথাটা হুন রে বা, হুন রে বা কই না নি? আল্লাহ তাআলায় কইতরা, হকলতাত আশা লাগে নি? ইতা শয়তানি ওয়াসওয়াস। না, না, আপনারার দোষ নায়। আমি এক মুসাফির পাও ধরি কইমু, জন্নতর লালচে আমি পাও ধরতাম কেনে? দোষ আপনারার নায়। শয়তানে আপনারারে চড়তে, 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 চড়তে এমন চড়া চড়িছে। অউ হে লাস্টে হাদিসো আইছে, বেয়াই কয়, বেয়াই কয়, আমার ইগুনতে যেনু যাইবা, ও কাছে আনা কাছে খালি মেলাইবা, খালি এড়াইবা। কত কঠিন শব্দ কইছি, থুড়া আবেগিক লও। আল্লাহ, আল্লাহর রসুলর গুরুত্বপূর্ণ কথা কইয়ার ফায়দা অইতো, যে সাতাত খালি মেলানি, ইটা কি জাতির কথা? আমরার মৌতর ডর নাই নি? আল্লাহর নবীজি এক সাহাবীরে কইতরা, "আমি তুমাতানর বায় চাইতে বুঝা যার, তুমিতাইন মৌত ফাউরি লইছো।" নবীজিয়ে কইতরা, "মৌত নাই নি?" ডরাই গেছইন সারা। ও আইজ রাইত কে মরমু, কে বাঁচমু, আর কাইলকে রাত্রে সুজানগর এক মুহূর্তর সময়র ভিতরে এক বেটা মরি গেছে, জোয়ান মানুষ। ও কে কইতাম পারমু যে বিছনাত হুতিমু আর সকাল অইবো, কেউ কইতাম পারমু নি? আমি হাদিস পড়ছি, "ওউদ্দা নাফসাকা মিন", নবীজিয়ে সারা হুনরা মদিনা থাকি, আল্লায়ও হুনরা, আল্লায় হুনরা দেখরা না নি ভাই? সারা। সামান্য পুঞ্জি নেও, আর বেশ পারো না, গুনাগার আইয়া বইছি, থুড়া এক জরা দৌলত নেও। বলে, "না বা, লাস্টে হুজুরে যেখান কইলা, অবশ্যই ভালা লাগছে।" আল্লাহকে ওয়াস্তে, মাল আর ইন্নামা আমওয়ালুকুম ওয়া আওলাদুকুম ফিতনা। ও মুমিন মুসলমান অকল, নবীজির পিয়ারা উম্মত অকল, আমি তুমাতানরে বেকার দিছি না, মার নাড়ি থাকি আমি তুমাতানরে গুমুত সারা খাওয়াইয়া, হায় রে হায়, কিতার বড়াই করি আর কিতার কিরিম আর পিয়ারের লাভলি, ইটা তো দুনিয়াত। ভিতরে যে জঙ্গার যেগু গুনায়, মার বেমাররে বন্ধ করিয়া 9 মাস 8 মাস আল্লায় বালা কুনু কিচ্ছু না খাওয়াইয়া, অতা বন্ধ করি নাড়ি বায়, যেটা আমরা মুখো লওয়া যায় না, ঘিন করে, অউ রিজেকগু দিছইন বড়াই মারবার লাগি। দুনিয়াত হেমকে তুমকে, peer and lovely R American noodles আর আপনার অতা আর হতা লাগি নায়। কইছইন তুমি নফসে আম্মারারে, ও আলী আহমদ, ও মুন্নার বাপ আর মুন্নার মার জগতর মানু, বড়াই কিতাত করো, মার বেমাররে বন্ধ করি, মাসিক বেমার বন্ধ করি, তুমাতানরে গেজা খাওয়াইছি, তুমিতাইন বড়াই করতায় না করি, আয়নাত মুখ চাইয়া তুকুম তাকুম তকব্বুরি করতায় না, কইতায়, "আল্লাহ, মার অন্ধকার পেটো নাড়ি নুড়ি সব ক্লোজ করিয়া আপনে 8 মাস অনু রাখছইন, ইনু কারিগরি কে করলো, আমার গেজা রুটি কিতা আছিল?" বুলে, "গান্দা খুন আছিল।" ঠিক না বেঠিক? বড়াই মারিলাও, আসা বন্ধ করো, জমিনো ফায়দা অইবো। হ্যাঁ, আসিও। আল্লাহ, আল্লাহর রসুলে যেলা কইছইন, কোরআন শরীফো কইছইন, অলা আসিও, অলা কান্দিও, অলা ঘুমাইও, অলা মার লগে ব্যবহার করিও, অলা পর্দা করিও। মসজিদর মৌলানা আইলা, হুজুর আইলা, ইমাম সাব মাদ্রাসার, আর অউ মাইয়া আর ভাবিয়ে, "ওই, ওই, ওই বেটি, হউ, হউ হুজুর আইরা।" আমি ইলা দেখছি, কর, "হউ তুমার ঠাকুর আইরা, কর।" আমি আর খাসা ভাষায় কইলাম না, আমি হুনছি, আমি দেখছি, সারা জগতর সামনে ভাই আইছইন, ভাইসাব আইছইন, আঞ্জন মাঞ্জন দিছইন, কুনু অসুবিধা নাই। আলহামদুলিল্লাহ, এখানে ইরি ইরি বিন্নাস, তিরি তিরি গাছ, বাড়ি বিন্নাস, 24 হাত ছাড়িয়া দিলাম, বেজার অইও না। আল্লাহ, আল্লাহর রসুলর কথা কইয়ার, আল্লায় তো বড় অইবার কাম নাই, হুরুমুরু অইলেও তো এক আলিম নায় নি আমি। তে হাদিস হুনিলে কইতা রেকর্ডিংর লাইভ চলের। লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ হকা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মানুষরে ডরাইও না, মানুষ পূজারি অইও না, আল্লাহর দ্বীনরে পয়লাইতে মানুষ বেজার অউক আর খুশ অউক, তুমিতাইন কইতে থাকিও হক কথা। কথাটা বুঝাইতাম পারছি নি? বেজার অইও না ভাই। মাদ্রাসার প্রিন্সিপাল মুহতামিম হুজুর আইতরা, অউ মাইয়ে অউক আর বুয়াইয়ে অউক আর আফায় অউক, অউ বাজু টান দি কুনু মত্তাও দেখা যার, অউ ঘুরিয়া কইতরা, "হউনু তুমার ঠাকুর আইতরা।" আমি নিজে হুনছি, কইরা খানো বুলে, "হউ বেটি, ফুরকির ফারো আইয়া হারছইন।" পর্দা করো, হুজুররে পর্দা। আর লাল ভাইসাব আইছইন লন্ডনর, বালা আছইন নি ভাইসাব? আসসালামু আলাইকুম। আইওকা, অনু ভিতরে, ভিতরে আইওকা। নেও, অসুবিধা নাই। থুড়া আল্লাহরে ডরাও না, সামান্য ডরাও। থুড়া পর্দা ফুসিদা করিয়া একটা লাইনে। ইনশাআল্লাহ, আল্লায়। এমনে তো আমি আসলি মাত যেখান কইমু, আইজ রাইত যদি আলী আহমদ মরি যায়, এক মাত এখান কইতাম নি? এক মানুষ আমার লগে চা খাইয়া থুড়া বাদে মারা গেছে। ভারতো। এক লগে চা খাইছি। আপনারা বন কইন না কিতা কইন, রুটি একটা বাটিয়া। তো অউ মানুষ, জি না, বাটার নায়, ওলা বড় মুখা রুটি। যাই হোক, অগুদি বাটিয়া খাইছি, রাইত মানুষটা মারা গেছে। আমি জনাজার নমাজো বড় করি কইছি, নবীজির হাদিস সামনে লইয়া যে ই মানুষ জন্নতি, বুলে কিলা? বুলে অউ মানুষ মরার থুড়া আগে একজন মানুষর তারিফ করছইন ভাই। প্রত্যেক দিন রাইত হুতিতে নিজর বুকুত আত দি কইও, "আল্লাহ, আমার থাকি বেটা মানষে বেটি মানষে সারায় কইও বড় গুনাগার নাই, আর আমি কেউরর আইবরে দেখতাম নায়, আমি আমার আইবরে দেখমু, যদি মারা যাইন জন্নতর ফয়সালা অইযিবো।" মাত বুঝাইতাম পারছি নি? আমার ভাই অকল, কেউরর আইবরে দেখিও না। আর আমার মা অকলরে আর কুন্তা কইতাম নায়, মাইক থাকি লাগাইয়া কইছি, বড় বড় সারার পয়লা মা। আর নবীজিয়ে হজ্জাতুল বিদা, বিদায়র হজো মা অকলরে নাম লইছইন কোরআনে করিমর। অউ মা জাতি থাকিয়া দিন আইছে, ইসলাম আইছে, জন্নত আইছে, সমস্ত নিয়ামত মা থাকি, বাবা থাকি নায়। কও সুবহানাল্লাহ। নেভার এন্ড না, ইংলিশে নেভার এন্ড না, নু আলিফ জবর না, লাম আলিফ জবর লা, বাবা থাকি নায়, মাই থাকি আইছে। মাইরে যদি আদমরে দিতা না, তে বাবা জন্নতো OLA, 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 OLA. যেমনে মাইরে দিছইন, আর বিবাহ অইগেছে, আর অউ মাইর নাড়ি বড় থাকি সারা আরম্ভ অইয়া আল্লায় অত মায়া করছইন, অউ মারে যদি খুশ করো, মারে খুশ করমুনি ইনশাআল্লাহ। মনে মনে জি? তে কিতা করতাম, আমিও তারার লগে উঠি দিতাম। আমি তো ই দায়িত্ব লইয়া আইছি না, কে উঠবো আর কে বইবো। আমি তো কইতে আছি কথা। যার মনে কয় ভোট দিবেন কিসে বুলে, যার যেবায় পুষে। মনে কয় বও, মনে কয় যাও, I am ready your body, I am ready your body. ইনশাআল্লাহ আমি আমার যে কাজে আইছি, আমার আল্লার গেছে যেখান কইবার আমার কইয়া হারছি, আপনারারেও কইয়ার, এতে আমার যায় আয় না, বইলে ফায়দা আর গেলে ফায়দা নি না, নাই কেন আপনারা বুঝইরা। আপনারা মন করবা না, ইনু দীর্ঘ সময় যাইবো, আমি আরো সভাত যাইতাম। সামান্য সময়র ভিতরে মুসাফির মানুষ এক দোয়া করমু, দোয়া করি যাইবা না নি? পেয়ারা হাজিরিন, আল্লাহকে ওয়াস্তে, আপনারা কেউরর মনো আর বুলে গেছলাম, তুরা হাসি ঠাট্টা করমু, তুরা ফাতলামি করমু, বেটায় তো ফাতলামিও বন্ধ করি দিলো, হাসি ঠাট্টাও বন্ধ করলো। আলী আহমদর বলক বলক লোকে মন্দ যার যত লয় মনে, কেমনে ভুলিমু গো মুর্শিদ তুমারে। তুমি কি জানো না গো বাজান, কি সুখে যায় দিন, কানতে কানতে সোনার অঙ্গ হইতাছে মলিন। শায়ালিরও, আমার নাম আলী আহমদ ভারতী নায়নি? শায়ালিরও প্রেম জ্বালায় ঘুম আসে না নয়নে, কেমনে ভুলিতাম গো মুর্শিদ তুমারে। মুর্শিদ ছাড়া কলবের তালা না যায় খুলা আক্কলে, বিন উছিলায় খুলবো রে কয় কুন পাগলে। আলী আহমদে মুসল্লাত রাইত, নিশি রাইত, আল্লাওয়ালা বড়ি যে সময় মানষে বাইন, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। হনু মুসল্লাত কান্দে, আগরর 1 নম্বর তেল আতর লাগাইয়া, আর দোয়া করে, আর কোরআন হাদিসর নসিহত করে, আর মাঝে মাঝে গঠনমূলক আল্লার অলি অকলর কিছু আশাইবার কথা কয়। একগুরে মন করইন, যেরায় প্র্যাকটিক্যালও পাইছইন না, এইন মনে কয় খালি টল করইন, আশাইন। আল্লায় দেখরা আল্লার আলী আহমদে কিতা করে। আপনারা যেগুরে ভাবি আইছইন যে ইনু খালি মেলানি আর এলানি, ইনু ইলা নায়। ইনু কোরআন হাদিসে আল্লায় ই সিনা ইখানরে দিছইন মায়া করিয়া। ইনু 1.5 ঘন্টা, 2 ঘন্টা, 4 ঘন্টা বয়ান যত সময় করি, মাঝে মাঝে থুড়া ফুর্তি করি, তাও গঠনমূলক ইতা গান বাজনার নায়। অউ নেট লাইনতে, টাটা ফোন লাইনতে কাটিয়া আটা লাগাইয়া দেইন। ইদানিং ইতিমধ্যে 3 বছরর মাঝে গোটা ইপারে হিপারে, খাস করি বাংলাদেশর প্র্যাকটিক্যালো যে মহল্লাত, যে অনুষ্ঠানো, যে প্রতিষ্ঠানো যাইয়ার মানষে তো দেখরা না রে, যেলা মোবাইলো নেট লাইন দিয়া কাটইন ইলা নায়। হুজুরে তো ঘন্টা পর ঘন্টা হাদিস কোরআন কইন, ইলমে মারিফত কইন, করউক্কা। কউক্কা, অউ আমার আল্লার মায়া লাগছে। মনো কয় বাংলার জমিনো কত বড় বড় আলিম অকল আইতরা। মানুষ আমারে যেলা দেখবার লাগি পাগল আশিক ইলা অকলর লাগি মনো কয় না। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। আমার ভাই অকল। আলী হুজাই হুজুর। জিন্দাবাদ। উঠেন ফালাইয়া গরম পানি থুড়া দিও। ভাই, আপনারা কইবা বুলে, "হুজুরে অউ বইলা এখন পানি খাইন কেনে?" আমার যদি আন্ত, আমার অন্তর দেখতা, আমি কত কষ্ট আর ওই যে ওয়াজ করিয়া গিয়া রাইত প্রত্যেক দিন কান্দি। আমার আল্লারে সাক্ষী দিয়া একদিন ইলা নাই যে আপনারারে নাম ধরবার কাম নাই, আমি গোটা বাংলা আরবিতে দোয়া করি, আমরার ভাষায়ও করি, আর আমি আমার লাগি করি, তনাইর লাগি। আমি অত বেমারি এক মানুষ, যেসা বেমার আপনারা নেটো হুনইন আমি কই, আমার কাপড় খুললে কিচ্ছু নাই। মা দন যতদিন মা আছইন, অউ যাওয়া আওয়া এক সাহস এগু আছে, পয়লাউ মার কথা কই আরম্ভ, বেজার অইন না জানি মা বইন অকল। আপনারারে দিয়া আল্লায় জন্নত সাজাইছইন, কারে দিয়া? মা অকলরে দিয়া। বাবা আদম একলা আছলা, আর মাইরে যেমনে দিছইন জন্নতো জলমল উজালা অইগেছে, কউক্কা সুবহানাল্লাহ। অউ মারে নারাজ করিও না। মায় বুঝইন ফুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু বিজলো মার গুয়ার মুতে, আর এক বাজু বিজলো মায়ের মাগো মায়া শীতে। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। কও সুবহানাল্লাহ। আল্লাহ, বিদেশো যেরায় আমারে দেখরা, যেরায় সালাম দিছইন, এরার লাগি তুমি তারার মনো কত আফসোস। তুমার কুদরতর রহমানর রহমত দিয়া তুমি মায়া করি রাখিও, কও আমিন। এই বাড়ির যত মানুষ বিদেশ, আল্লাহ সারারে তুমার রহমতর ছায়া দি বিদেশ, লন্ডন, আমেরিকাত মায়া করি রাখিও, কও আমিন। এই বাড়িত যতজন আছইন সারারে মায়া করিও। আর এই আমার মুন্না ভাই, ইকবাল ভাই তার নেতৃত্বে এই কম সময়র ভিতরে তুমার এশকে দুলুল্লাহ নবীর পিয়ারা উম্মত অকল, তুমার বন্দা অকল যে আইছইন, আইয়া মায়া দেখাইতরা মমতা, তারার আওয়ারে কবুল করিয়া তারার যত আছইন বিদেশে দেশে সারারে মায়া করো, কও আমিন। আমি মুসাফির, আল্লাহ ইতা দাবি হুনবা নানি? অ্যাপ্লিকেশন ডালি দিছি, ইনশাআল্লাহ অ্যাক্টিভ অইগেছে গি, অ্যাক্টিভ অইগেছে, কও সুবহানাল্লাহ। এখন কথা এগু কইয়ার, সামনে এক মাসলা আইছে, আপনারা কিন্তু জোশ উঠানি লাগবো, আর মদিনাত খবর যাইতো। আপনারা একটা সিল্লক পুরা করিও, এক্সাম্পল কইন যেগুরে উদাহরণ। কার উদ্দায় খাওরে বাফড়া হিগালা আপনারা পুরাও। বড় করি কইও, কার উদ্দায় খাওরে বাফড়া। ইলা নায়, মুখ এড়াইয়া মেলাইয়া কও। অউ এখন এড়াইবার সময় আইছে। এমনে খালি যেতা সময় এড়াও। আমি কইমু, কার উদ্দায় খাওরে বাফড়া, আপনারা কইও, ঠাকুর চিনো না কইও। কার উদ্দায় খাওরে বাফড়া। বড় করি আমেরিকাত যাইতো, কার উদ্দায় খাওরে বাফড়া। অউ এখন হুনো, অউ এখন হুনো। কার মিরাশে, মিরাশে, লক্ষ্য আছে নি আমার ভাই? অলা বড় কথা কইতাম, নবীজি খুশ অইবা, মদিনাত কিন্তু ছবি সহ যাইবো। কও ইনশাআল্লাহ। অউ হুনো। কার মিরাশে, মিরাশে দারি, টের পাইবা একদিন। ও মুমিন, করো রে ইয়াকিন। ভাগ্যর গুণে পাইছো তুমরা মোহাম্মদের দ্বীন। ঠিক না বেঠিক? রক্ত দিয়া দ্বীনের নবী, রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন, তুমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। ঠিক না বেঠিক? মার পাওর তলে যখন জন্নত, ই মারে রাজি রাখতাম নি না বেজার করতাম? রাজি রাখতাম। ও মা, আপনেও আল্লারে ডরাইয়া, আওলাদ আর মাল পরীক্ষা অইবো, মা বাপরও পরীক্ষা অইবো, আওলাদরও অইবো। হকল ফাঁসিবায়, আপনেও নেতৃত্ব মা অইয়া দিও। আর আপনে যদি এড়াইল কলার কলে, এড়াইল কলা বুঝছো নি? বাজারো যদি বালা কলা নিয়া, সুন্দর করি অলা সামান এগুত রাখিয়া, বেটা আইয়া কইন, "মাতইন না, খরয় মাতইন না জানি, পিছনে মাতিবা না।" কিতা রে বা? বুলে, "নেও খাইবা, রোজা মাস চাচাজি লন্ডন থাকি আইছইন, মুন্না ভাইর বাপ।" বুলে, "এগুন এড়াইল কেনে? অর্থাৎ চুলাইল কেনে?" বুলে, "জি অয়, আমি চুলাইয়া আনি দিছি, আপনে লন্ডন থাকইন, আপনার বাড়িত তো বেটিন উটিন নাই।" বুলে, "দত বেটা বাটপার বেকুফ, কলা আবার চুলাইয়া আনইন নি?" আমার ফ্রেন্ড একজন, তাইন অসুস্থ, আতো সার্জারি করাইছইন, আমেরিকাত থাকইন, খায়ের, তান লাগি দোয়া করতা 1500 টেকা। মাশাআল্লাহ, দোয়া অইবো। তান ফ্রেন্ড আমেরিকাত থাকইন, সার্জারি করাইছইন বাইপাস। আল্লাহ, খায়ের, আব্দুল আব্দুল খায়ের ভাই, ও আল্লাহ, অত মানুষ তুমার মুমিন মুসলমান, তুমার আলী আহমদ গুনাগার মুসাফির, তুমি মাবুদে তুমার রহমতর ছায়া দি, আল্লাহ তুমার চারা দি, তুমি মায়া করো, কউক্কা আমিন। আর দোয়া করমু ইনশাআল্লাহ। হেরে দি এক মাত মাতিলাই, মায়ও মাইজনে ও দয়া করি খালি হুজুর দেখলে না, আল্লারে ডরাইয়া পর্দা করিও, পর্দার ভিতরে মাতিও। আল্লায় আপনারে জন্নতো পর্দা করি বেহেস্তো রাখবা, কও আল্লাহুম্মা আমিন। এখান মাত অনু মাতিতাম, মাতিতাম নি পারমিশন দিলে? যে নারী জাতে, যে মাইয়ে আল্লারে ডরাইয়া পর্দা করবায়, হেরে দি আধা মিনিট লাগবো, মাতিতাম নি? অউ সামান্য হুশ করো, বেরোদরো মা অকলে হুনিও খিয়াল করি। আপনারা বাড়িত গিয়া কথাটা কইও। ফেকার মাসলা হদিসর কথা কইয়ার, আমার তরফ থাকি নায়। দরজা খিড়কি লাগাইল। কিতা লাগাইল? দরজা খিড়কি সারা জানালা লাগাইল। ঘরর ভিতরে যে মায়ে নমাজ পড়িরা, যদি আপনার চুল চাইর বাট করি এক বাট বারই যায়, দরজা খিড়কি জানালা লাগাইল, কেউ দেখে না, খালি আপনে ঘরর ভিতরে একলা, আর আপনার চুল বারই যায়, সালাম ফিরাইয়া দেখইন আপনার চুল চাইর বাটর এক বাট বারই গেছে, আপনার নমাজ নষ্ট অইগেছে, আপনে আবার নমাজ পড়া লাগবো। মাতখান বুঝছইন নি? অউ এক গুল্লিয়ে দুই শিকার। ও মা, যে মায় আল্লারে ডরাইয়া একলা ঘরো নমাজ পড়রায়, চুল একলা থাকার কারণে চাইর বাটর এক বাট যদি বারনির কারণে নমাজ নষ্ট অইযায়, যে মাইয়ে আও সাইড উদলা, হাও সাইড উদলা, ভাত খাওয়াইরায়, লইয়া দিরায়, বাইসাবর সামনে বারইতরায়, হেলেল্লে বেলেল্লে গুয়া খাইতরায়, ইরি ইরি বিন্নাস, তিরি তিরি গাছ, সারা রাইত কইলেও শেষ অইতো নায়। থুড়া আল্লারে ডরাও চাইন, যদি একলা ঘরো, আমি আবেগিক অইগেছি এখন, কিন্তু আবেগিক অইলে অইতো নায়। একলা ঘরো রে বা মা, চুল বারনির কারণে যদি আপনার নমাজ নষ্ট অইছে, আপনার এই সোনার অঙ্গ, সোনার দেহরে বেগানা বেটারে দেখানির কারণে আপনার জীবনে, মরণে, কবরে, হাশরে, আপনার আখেরাত, দুনিয়া আখেরাত, আপনার কতটুকু বরবাদ। মাত বুঝাইতাম পারছি নি? আর না, হিগালাত না। এখন আপনারারে এখান কথা কইয়ার, অউ চাও, আত জোড় করি, বেজারি আনবায় নি? বেজার অইতায় নায় তো? বেজার অইও না, আপনারারে কইয়ার না। আপনারারে ছাড়িয়া কইয়ার, আলী আহমদে দেখছে, আপনারা গান গার, বেটায় বেটিয়ে মিলিয়া, দুতারা আতো, স্টেজ ভরা মানু, আর পয়সার বান্ডিল, অলা বান্ডিল বার করছে, বার করি অতা করের, অউ দেখউক্কা। আচ্ছা, ইটা তো কওয়া লাগবো। আপনে ওবার মাতইন আমার রাগ উঠে নি কেনে? না, না, আপনে যে কইলা, ই কোরআন হাদিস কইছা, যত জীবন আপনে বাঁচিবা, ইটা তো কওয়াউ লাগবো ভাই। বাতিলর কথা কওয়া লাগবো, ইটা মাতইন না জানি, ইটা মাতইন না। আচ্ছা, ওই মাত অইলো নি বা বুলে, হেদিনই ওয়াজ করলে, এখন করো কেনে? 1500 বছর আগে কোরআন শরীফ আইছে, আল্লায় আলিম অকল দিছইন, কিয়ামতর দিন বিয়ান পর্যন্ত ওয়াজ করা লাগবো। ইটা কিতা তেরা আমি মাত? জিকির করো, লা ইলাহা ইল্লাল্লাহ। হায় রে আফসুস, মাতিবা আপনারা ফাজিল, আমার ওয়াজ বেলাইনে যাইবোগি। হায় রে আফসুস, দাড়ি নাই খালি মুছ। হে? আর আউয়া ছাড়ার বখার ডুম, সারা রাইতে এক ঘুম। ইতা পারে না। আমার ভাই অকল হুনো, অউ এখন যদি অনু গায়িকা এগু অইতো, আর তাতে ঠুটো কামড় দি কইলা অনে, আপনারার কথা কইয়ার না, কত নমুনা দেখাইলা অনে জুশো উঠিয়া, বান্ডিল বান্ডিল, গিতি গিতি, গিতি গিতি, গিতি গিতি। হে? আলী আহমদে এশকে আল্লাহ, এশকে রসুলর টান দের, একটা টেকা এবো আইলো না। আইলো নি? হুনো, হুনো, হিয়ালে মুরুক নেউক, হিয়ালে মুরুক নেউক, টলার ইনসাফ দেখলাম। অনু আঞ্জন মাঞ্জন টান দিয়ার, টান এগু দিতাম নি? দিতাম নি? দেখি, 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 কে কত দিবা, দেখি, তুরা মায়া দেখাও চাই। আল্লাহ, দেই, তুরা দেখাও। দেই, দেই, একজনে তুরা আটো, একজনে তুরা আটো চাই, তুরা আল্লাহরে দেখাও বলে দিও। আমি ইখান কইছি না। আমি কইছি, ইনু লাইভ চলের না নি? আল্লাহরে দেখাই দেও। দেই, সারাই দেও চাই। কোন মেঘর জড়ি দেখান দেও। তকি দি, তকি দি উঠো। তকি দি উঠো। ও, রিপনে দিছে, তার বেমার। রিপনে, রিপন। আমি দিছি, তার নাম। বাদ দাও। ও, ওলা দেও, দেখাই, দেখাই দেও, লাইভো যাইতো। ইটা করবা না। না, যেসায় দেও, আন্নার নামে দেও। আন্নার নামে দিলে দেও, আর আন্নার দিও না। না, না। অনু দেও, দেও, ইটা 1 টাকাও দিও না, বন্ধ করিলাও। ইনু আমারে টানিয়া বেকা করিলাও কেনে, ভাই। দেও। নাম নাই, আন্নার নামে দেও। টান দি, হুনো, আমি ইখান অউ কারণে করিয়ার হুলস্থুল করি, অউ যেটা গানর মজলিসো দিলে কুনু সওয়াব অয়নি, যেরা নেইন সওয়াব অয়নি। আইজ আল্লাহরে দেখাই দেও যে আল্লাহ, আমরা গানর মজলিসো দেই না, আমরা আল্লাহওয়ালা মজলিসো দেই, এর লাগি কইয়ার উঠি উঠি দেও। আল্লাহরে দেখাই দেও যে আমরা গানো যাই না, যাইতাম নায়, আমরা আল্লাহরে দেই, আল্লাহর আলিম অকলরে দেই, আল্লাহর আশিক অকলরে দেই, ঠিক না বেঠিক? লাইভ চলে, আমি হউ যে, যেতায় গান গাইয়া নেইন, তারে দেখাইবার লাগি কইছি, আর না কইলাম না অনে। বাড়িত আইছি মুন্না ভাইর বাড়িত, অবশ্য মানষে দিরা দিবা, আপনারা কিছু দেউক্কা চাই, দেখি মায়া কিলা, খালি এমনে বকাটার। আর বিয়া অর না, সিয়া অর না, সারা আত উঠাইয়া দোয়া করমু দেও। ইনশাআল্লাহ দেও। নাম লইবার কারণ আল্লায় নাম দাদা। আমি ইনশাআল্লাহ আপনারা বড় করি নাম কইলে ইবা মাকি দেইব। ও শেষ নি মায়া? দেখি 1000 টেকা নগদ কে দিবায়, বাদে টান দিমু। 1000 কে দিবায়? মুন্না ভাই 1000 দিরা, মুন্না ভাই 1000। মুন্না ভাইও তো দিবা, ইগুন জমা পয়সা। ইগুন তো জমা। মজলিস থাকি দেও। ওবা থাকি 1000 দেও, 500 টেকা দেও। অইতো নায়, আর টান দিতাম নায়। নূর মুহাম্মদ সাল্লি আলা, হুনো, শাহে মদনী জুনর পুহর বেলির কিরণ। ও, তা টান যদি, তো টান হুনিয়া পয়সা দেও না, তে আর আউয়া, এটা কি আউয়ার নাই? আয়মান ইসলাম 500। আমার আয়মান ইসলাম 500, মাশাআল্লাহ। আমেরিকাত থাকে। আমেরিকাত থাকে নি? মাশাআল্লাহ, মাশাআল্লাহ, ভাই। মুন্নার বাতুজা। মুন্নার বাতুজা। তার নাম কিতা? হ্যাঁ? আয়মান। আয়মান ইসলাম। দ্বিতীয়বার যদি ইনু আমার আজ দেইন, যেইন আজ দিবা, বাদে বেজার অইবা, আমি কইলাম। ভুলে লাগি গেছে। বাদে দোয়াও করতাম না। আপনারা মায়ায় আত দিলাম, বুঝাইয়া। আমার একজনে বারবার উঠে তো আমার বিরক্তি লাগে। প্লিজ বেজার অইও না। নারে তকবীর। ইগুর নাম কিতা? আরো 10 জনে কত হুনমু বালা করি। নাম মাতাইতাম, তাইন কইবা, সারা মজলিসে। মুন্না ভাই বাতুজা। কিতা নাম? নারে তকবীর। আমার আয়মান ইসলাম। আমার ও তান ফুয়া। বুঝছইন নি? আল্লাহ, অগুতা আমেরিকাত থাকে। তুমার আব্বার নাম কও চাই? বাবার নাম কিতা? বাংলা পারে না, ইংলিশে। What is your name, your father? Mother, father? না। আইমুল ইসলাম। আমিনুল ইসলাম। আমিনুল ইসলাম। আল্লাহু আকবার। আমিন, আমিন, আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী জামিন। আমিনুল ইসলাম নায় নি? আমিন, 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 ও আল্লাহ, আমিন। মোহাম্মদ মোস্তফা নবী জামিন। আল্লাহ, এই ফ্যামিলির সারা সন্তানর আব্বা বনো, অত গৌরব, অত বালা লাগের। আল্লাহ, সারারে তুমি আমনো আমানর সহিত রাখিও। কউক্কা আল্লাহুম্মা আমিন। নানায় দিছইন, নানায়। মাশাআল্লাহ, নানায় দিছইন, তার নানায়। আল্লায় কবুল ও মঞ্জুর করউক। ভাই, দোয়া করিলিতাম নি না, থুড়া আলোচনা করতাম? ধৈর্য সহকারে হুনউক্কা। ধৈর্য সহকারে। ও 1000 টাকা। কানাডা প্রবাসী। হ্যাঁ? নুরুল ভাই সাব। ভাই, লন্ডনি নুরুল ভাই সাবে 1000 দিছইন। খুশ, খুশ। আল্লাহু আকবার। মাশাআল্লাহ। আপনে দেখি একবার চা খুলইন, একবার ফিন্দইন, ইটা কিতা? ইটা কিতা? সৌদিত থাকে। খালি খুলইন আর লাগাইন। হ্যাঁ? কুনটা? আচ্ছা ভাই, যতই চান্দা দিছো, ও খালি গালর লগে গাল লাগাইয়া মায়া, পয়সা কানো, ও আর কানো পয়সা? নারে তকবীর! কিতা নাম? হুজুর, জুবাইর আহমদ তারেক ভাইয়ে লিগেল অইবার লাগি 500 টেকা দিছইন, লন্ডন থাকি। আল্লাহ, জুবাইর আহমদ তারেক ভাই লিগেল অইবার লাগি 500 টেকা, কবুল আল্লায় করউক। আচ্ছা, যেইন 1000 দিলা, কিতা নাম? নুরুল ভাই, শাবাশ বেটা, আব্বাস, নারে তকবীর! নারে তকবীর! আমার নুরুল ভাই হিরো হুন্ডা, নারে তকবীর! 1000 টেকা! হুশ করো, বেরো, ধরো, শুনানো জামিয়া। আল্লাহ, তুমার আশিক অকল, তুমার আলী আহমদর আশিক। আল্লাহ, তুমার আশিক বানাই দেও, কও আমিন। আচ্ছা, আপনারা আমিন কইতে ইখান আটাইয়া কুনখানে মেলাইয়া কইও। আমিন। মাশাআল্লাহ, আল্লাহর কথা নায় নি ইতা? গানর মজলিসো দেখছি এরে, হগে নাচের আর স্টেজো ওতা করে, ওতা করে। আল্লাহ রসুলর তরিকায় আপনারা ইনশাআল্লাহ এখন নাম লইবানি। হুনো, হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহ। অউ ধরনর, অউ ওটা নাচ গান। আল্লাহ, আল্লাহর রসুলর ঘর গঠনে নবীওয়ালা নাম, আল্লাহওয়ালা নাম, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা আসা। ভাই, নবীজির আল্লাহর তরিকায় আসো, নাচো, কান্দো, বও, সারা সওয়াব অইবো, ঠিক না বেঠিক? অউ হুনো, দিতে পাইলে তালা দেখবে লীলার খেলা। বাড়ির কলো জাতা মারলে পানি আয় না নি? আল্লাহর নামে জাতা মারলে অবায়দি পানি আয়। কুন বায়দি? রাইত উঠিয়া জগতর মানুষ ঘুমো, 12 আল্লাহরে বেরো, আর যদি মারতে পারো 13 পাইবায় আরো। তাহাজ্জুদর জরিয়ায় ইনশাআল্লাহ আপনারা দমকলো জাতা মারিয়া দেখিও, অবায়দি আল্লাহর ডরে, আল্লাহর প্রেমে মা অকলরে কইয়ার পানি আইবো। আর ইবায়দি পানি আইলে জন্নতর মতো সিট কনফার্ম অইযিবো। কও সুবহানাল্লাহ। কে? বেটা মানু না বেটি মানু? আল্লাহ, আমার আশরাফ ভাইয়ে, আশরাফ কিতা? আশরাফে দিছইন 40 টেকা। 20 টেকি দুইওটা ফাড়া, বিয়া জানি অলা ফাড়া অয়, কও আমিন। ডাইরেক্ট কও ফাড়া অয়। সব বেড়াইল জানি অয়। ও অইছে। না, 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 না। যেলা ফাড়া সিট ফল্টেড। মানে ওবায় চাও, ওগু কুনু মানষে নিবো নি? চিন্তা করো, আচ্ছা। অখান হরাও বা, অখান হরাও। দেও। হুজুর, আমার ভাইগনা মুর্শেদ লন্ডনিয়ে 500 টেকা দিছে। শাবাশ, নারে তাকবীর। আল্লাহু আকবার। মুর্শেদ লন্ডনী, নারে তাকবীর। মুর্শেদ লন্ডনী। আচ্ছা, হুনো, মাত হুনো। ইটা ঢং করছি আগে। ও ভাই, অউ তোরে হুশ কতুন, অউ ফাড়া কুনটা দিলে কিলা? আল্লাহ, কইনা বেটির উন্না, আর আপনার পেটিকুট টিকুট অতা জানি ফাড়া উঠে। বিয়া অয় জানি, কিন্তু ফাড়া জানি অয়। আর না, তুমি জলদি বালা বালা নোট দিলাও বদলাইয়া। বাদ বালা দিলাও। হুজুর, আমার ময়ূরগড় ভাই কামাল লন্ডনী 1000 টেকা দিছইন আপনারে। আমার মুন্না ভাইর ময়ূরগড় ভাই কামাল লন্ডনী 1000 ইয়র নগদ। নারে তাকবীর। আল্লাহু আকবার। মাশাআল্লাহ, ইয়র নগদ পেমেন্ট, মাশাআল্লাহ। হাজা শেখ এশকে দুলুল্লাহ। হাজা শেখ এশকে দুলুল্লাহ, মাশাআল্লাহ। আল্লাহ, আমার এক ভাইর ঘুম অয় না, আমার লাখান। সাহিব ভাই, 50 টেকা দিছইন, তাইন যত সময় ঘুম অয় না, আল্লাহ তুমার জিকির করবার তৌফিক দিও, কও আমিন। মাসুমর বিয়া অন্যায় আমেরিকা থাকি 500 টেকা দিয়া দিছে। আল্লাহ, আমার ভাইয়ে আমেরিকা থাকি, মাসুম ভাই বিয়া অর না। অকুতার জলদি বিয়া আর আমারে ঘটক বানাইও আল্লাহ। মুন্না ভাই আর আমারে ঘটক বানাইয়া অকুতার সুন্দর এগু বেটি দিও আল্লাহ। আচ্ছা, ই বাড়ির ভিতরে থাকি কুনতা আয় না কেনে? ই বাড়ির বেটি মানষে মা বইন অকলর অত সুন্দর ওয়াজ করলাম, মা অকলর আমেরিকা থাকি 20 টেকা দিছে। আল্লাহ, আমেরিকা থাকি রিজওয়ানে 20 টেকা দিছে। দোয়া করতায়, লিগেল অইতো। লিগেল অইতো, ইগু লিগেল অইছে না, লিগেল অইলে বেশ দিবো। জিকির করো, লা ইলাহা দুবাই থাকি টেকা দিছইন, দোয়া করতায়। লা ইলাহা, দাও, 10 টেকা। হুজুর, হুজুর, হুজুর। ইকবালর ভাই ডাক্তার, আমেরিকা থাকি আপনারে 500 টেকা দিছইন। ইমরান, ইকবালর ভাই, ইকবাল ভাইয়ে মেঘর জড়ি লাখান চান্দা দিরা। মাশাআল্লাহ। ইকবাল ভাই। দাও। অনো থই দাও, অনো থই দাও। হ্যাঁ? ও, রে, বেজার অই গেছে, দিলাও, বেজার। হুজুর, ও 500 টেকা ইকবালর ভাই ইমরান ডাক্তারে দিছে। আমার ইমরান ডাক্তার ইকবাল ভাইর ভাই। বাগনা রে দলর বিয়া 15 থাকি 20টা ফিরি গেছে, বিয়া অর না, 42 টেকা দিছইন, দলর বিয়া অইছে। আল্লাহ, বাগনা রিজওয়ানর 15 থাকি 20টা বিয়া ফিরি গেছে, আরো যতটা আয় সারা ফিরি যায় জানি। আল্লাহ, কারণ ই টেকায় বিয়া না ফিরবার কুনু লাইনও নাই। আচ্ছা, 42 টেকা, আল্লাহ তুমি বিয়া দেওয়াইও। আমার ইকবাল ভাইর খেনু দিলা কইলা? ইমরান। ইমরান ভাইয়ে দিছে। ডাক্তার ভাইয়ে দিছইন, আল্লাহ আপনে কবুল করো। মাশাআল্লাহ। দেলোয়ার ভাইয়ে ফ্রান্স থাকি 100 টেকা দিছইন, তান বউরে তাড়াতাড়ি যেলা নিতে পারইন। আল্লাহ, দিলোয়ার ভাইয়ে ফ্রান্স থাকি, তান পরিবার অনু, তাইন অনু খালি জটফট কররা। আল্লাহ যেলা তাড়াতাড়ি নিতে পারইন, আমিন দোয়া করমু। দেও। আর ওয়াজ অইতো না। দেও, দিলাও, দিলাও। কে? বক্কর কে? শাবাশ বেটা আব্বাস, নারে তকবীর। মাশাআল্লাহ, বক্কর ভাই। আচ্ছা, তোর নি না মসিনর? আল্লাহ, দুইওগুর বিয়া জলদি অয় জানি। তবে এখন করিও না, না হেন্ডে বেরেশ অইযিবা। এই, এবলা করিও না, বিয়া দিলেও মানিও না। বেরেল ফড়াই আজাদি, বেরেল উঠো। মনর মানুষরে পাইতা, আপনে দোয়া করইন। আয় আল্লাহ, ফারুল ভাইয়ে 20 টেকা দিছইন, মনর মানুষ পাইতা, মনর মানুষ ওগু হরাইয়া দেও। কারণ 20 টেকায় পাইবার কুনু সওয়াল, ইম্পসিবল। না, না, নেভারের না। 20 টেকা দি আল্লাহ মাত্র 20 টুকু জাগুয়াইয়া দিও। দোয়া করমু, ইটা ঢং করিয়া দোয়া করমু। শাবাশ, তো কি এগু ফিন্দিস বেটা? শাবাশ। হুজুর, ও শাকেরে 20 টেকা দিয়া। শায়েক ভাই, শরীর কমাইবার লাগি মুটা অইগেছইন। মাশাআল্লাহ, ইগুর গাইয়ে দুধ দের না। কাউসারর ঠিক অইয়া ভাঙ্গি গেছে, 15 টেকা দিয়া দোয়া চাইছইন। আল্লাহ, এরে না, তকবীর দেও, নারে তকবীর। ভাই কাউসার ভাই, যাও না, যাও কইমু। আয় আল্লাহ, আমার কাউসার ভাইর বিয়া ঠিক অইয়া ভাঙ্গি গেছে, 15 টেকা দিছইন আল্লাহ, ভাঙ্গি, তুমি যাও, এ সারা ভাঙ্গি দিও। 15 টেকায় বিয়া ঠিক অইবার কুনু লাইনও নাই। আচ্ছা, ইটা ঢং করিয়া দোয়া করমু ইনশাআল্লাহ। আকমল ভাই 100 টেকা দিছইন, জাজুরা। আয় আল্লাহ, জাজুরার আকমল ভাই 100 টেকা, নারে তকবীর। আল্লাহু আকবার। মাশাআল্লাহ, 500 ডলার আইছে, নারে তকবীর। 500 ডলার। আল্লাহ, আপনে 500 না 5? ও, 5, 5। আচ্ছা, অইছে, ডলার। মাশাআল্লাহ। আগে গেছে নু 20 আরো। ওই আগে আরো 20। নারে তকবীর। হুনো, আমার ইকবাল ভাইরে একটা তকবীর বেলেগে দেও। নারে তকবীর। শাবাশ, খেলা লাগাই দিছইন নি। আপনারা এখন দিয়ার, আমার ছাগলে বাচ্চা দেন। হ্যাঁ? ছাগলে বাচ্চা দেন না। কিতা নাম? সালমান, আমার ছাগলে বাচ্চা দেন। আল্লাহ, আমার সালমান ভাইর ছাগলে বাইচ্চা দেয় না, বাঞ্জি অইগেছে। আল্লাহ, অগুতা হামেশা বাঞ্জি অই যাউক, কও আমিন। কারণ মাত্র 20 টেকা লইয়া আইছে, 20 টেকায় বাঞ্জি ছুটি গেল। 100 দে, 100, আরো 80 দে, তো দোয়া করবো, ইটা তো জলদি দে, জলদি দে, জলদি দে। আমার বন্ধু কাউসার আমেরিকাত, লিগেল কইনা তুকার, হে বাদে দিব। লিগেল কইনা পার না, বাদে দিব। 50 আরো দিছে। মাশাআল্লাহ, অইবো ইনশাআল্লাহ, দেও। মাশাআল্লাহ, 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 দেও, দেও। মাশাআল্লাহ, নারে তকবীর। অইবো, ঠিক আছে। আচ্ছা, হুনো, এখন আর একবার যাওগি, বইয়া ওয়াজ হুনো, এখন যাওগি। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ডলার ওগু থই দিয়ে, খোয়া যায়, কিছু মারি দি। আচ্ছা, হুনো, এখান কথা হুনিলাও, দোয়া করিলিতাম। না, না, না। না, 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 কথা আছে। আমি হেরান অই গেছি, বেমারি মানুষ মারিলিতে। কথা আছে ভাই, আমার গুঞ্জি ভাই। ইয়া আল্লাহ রে মাই, আল্লাহ, আল্লাহ, তুমি কবুল ফরমাও, তুমার বন্দা অকলে মেঘর জড়ির কলে দিছইন, তুমি রহমতর জড়ি দি তারারে মালামাল করো, কও আমিন। নারে তকবীর। ওয়াজ অইতো হুনো। হাসানি। আমার মুন্না, জি অয়। আমার বিয়াইর একটা বেদনা, ওগুতা কম। আমার মুন্না ভাইর নু তান বন্ধু মাসুম মিয়ায় আরো 500 দিলাইছইন। আমার মাসুম ভাই, মুন্না ভাইর আপনার বন্ধু, বিদেশ থাকিয়া আরো 500 দিলাইছইন। শাবাশ বেটা আব্বাস, নারে তকবীর। হ্যাঁ? আল্লাহ, 500 টেকা, ও বাংলাদেশর 500 নি? আল্লাহ, তানে এখান বিয়াও আইয়ত কিছু দেরিয়ে 5000 দেওয়ার বাদে অয় জানি। দিবা না নি? আগে নারে তকবীর। মাসুম ভাই, নারে তকবীর। শাবাশ বেটা আব্বাস, নারে তকবীর। আমার পুত্রা ইকবালর আব্বা, কানুন এক বেদনা। টাকা উঠি গেছে, হুজুরা বাদ দিলেন। দোয়া করুন। ইকবাল ভাইর আব্বা, ইকবাল ভাইর আব্বা। ইকবাল ভাইর আব্বা, বেদনা। আল্লাহ সারায় দোয়া করিও, আমি যে জাত উঠাইমু, আল্লাহ কমাইয়া দেখ, কও আমিন। আচ্ছা, মাশাআল্লাহ। আল্লাহ, অগুর টিকটকো লাইক ভিউ অর না। অগুর টিকটক অগু জাম লাগি যায় জানি, কও আমিন। আর যদি বালা করে টিকটক তে বালাও। হুজুর, একটা মিনিট আছে। হুজুর, আমার আম্মায় 500 টাকা খাইছে। এ, ও ভাই, হুনো, খেলা লাগি গেছে, খেলা হবে, খেলা হবে ইনশাআল্লাহ। ওই যে কইছিলাম, মায়ে বুঝইন পুতর বেদন, আর জানি না। নারে তকবীর। আল্লাহ, আমার মুন্না ভাইর আব্বা, আমারও আম্মা, আমারও আম্মা, হ্যাঁ, 500 টেকা দিলাইছইন। নারে তকবীর। আল্লাহ, অত বয়সো তাইন দেখছি অনু মুড়ি মুড়ি আছিতরা আর গুয়া খাইতরা। আমার মাইয়ে যেলা গুয়া খাইন, এবো তনাই আছে। আমার মুন্না ভাইর মারও তনাই দেউক, আমিন। হাছানি? শিওর নি? কুন দিন? না, পয়লা বুঝি, ইগু কুন দিন? মুন্না ভাইর ভাইয়ে আইফোন পাঠাইতরা। হে? আরিফ উদ্দিন ভাই, কোমরো আত দিয়া তকবীর দেও, নারে তকবীর। এই কোমরো আত দেও না, নারে তকবীর। আয় আল্লাহ, আমেরিকা থাকি মুন্না ভাইর ভাই আরিফে আমারে আইফোন একটা পাঠাইতরা, নারে তকবীর। ইফিরা আর বর্ডার ফাড়ি অইতে দিতা নায় রে। মাশাআল্লাহ। তুমার ইতা গড় গঠন নি? হ্যাঁ? আস্তাগফিরুল্লাহ। ওরে, আনা তো কি? এই, এই, মান্নু। দেও, অইবো। না, দে। তো কি ফিন্দিও? তো কি ফিন্দিও? আরো, আরো, আরো। এই, এটা মায়া করি দে রে বাবা। মায়া করো, মায়া দে। হুজুর, আমার বন্ধুর ভাই শাকের, তাইন লিগেল অইতা আমেরিকা, সারা আমেরিকা নি 500 টেকা দিছইন। বন্ধুর ভাই শাকের। এই, এই, এই। আমার মুন্না ভাইর বন্ধুর ভাই শাকের, আল্লাহ তাবারাকা ওয়া তাআলা লিগেল করতে করি 500 টেকা দিছইন, নারে তকবীর। আমার মুন্না ভাইর বন্ধুর বন্ধু নানি? বন্ধুর ভাই। শাকের ভাই। জি। তাইন লিগেল অইতা করি 500 টেকা দিছইন, আল্লাহ আপনে কবুল ফরমাও, কও আমিন। শাবাশ শাকের ভাই, নারে তকবীর। আল্লাহু আকবার। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল করুন। অইছে, এখন বন্ধ করেন। মাশাআল্লাহ, আল্লাহ, আব্দুল্লাহ ভাই লন্ডন থাকি দিছইন। আব্দুল্লাহ আল আমিন ভাই কবুল ফরমাও। وصلى الله على سيدنا জি। আপনার মায়া। আল্লাহ, আপনে কবুল ফরমাও। বই দেখো, এক দোয়া করি লিতাম। আমি বেমারি মানুষ না, আমার। وصلى الله على سيدنا ومولانا, আল্লাহ, আমারে গুছাই জিম করে দিনর মুজাহিদ বানাইয়া দেও। দুরূদ শরীফ পড়ো, বই দেখো, বই দেখো, কারণ আমি যতখান সময় দিছি আপনারার খাতিরে, আমার লাইফর ইতিহাস নাই, আমি ইলা প্রাইভেট দিছি না। গতিকে শুকরিয়া আদায় করউক, আমি বেমারি মানুষ, সভা দিতাম, আল্লাহ তাআলা দোয়া করমু। وصلى الله على سيدنا ومولانا محمد وعلى آله, এখান কথা কইয়ার রে বা হুনো, আপনারা মাতউক্কা, জন্নতো যাইতা নি না দুজখো যাইতা? আমরা জন্নতো যাইতাম তো, একটা আমল কইয়া যাইয়ার। আল্লাহ, আমরা সারার লাগিয়া আমার মাতখান লাস্ট মাত হুনিলাও। জি। আমার ময়ূরগড় ভাই কামালে আরো 1000 টেকা আপনারে বিলাইছে। আমার মুন্না ভাইর ময়ূরগড় ভাই আগে 1000, এখন আরো 1000। করে আছইন। করে আছইন, নারে তকবীর। আমার মুন্না ভাই শাবাশ বেটা আব্বাস। নারে তকবীর। এশকে নবীজির সাচ্চা আশিক আল্লাহ। ভারতর আতর লাগাইয়া দিছি, ও মাবুদ। একটা চুমা দেও রে ভাই, একটা চুমা দেও। হ্যাঁ? আল্লাহ, আমার মইনুল ভাই 100 টেকা দিছইন, মাবুদ। আপনে কবুল মঞ্জুর করো। নিলে, নিলে কিনি? ও, নিছো গিয়া। আচ্ছা, মায়া করো। নারে তকবীর। মাশাআল্লাহ। আয় আল্লাহ, তান পাসপোর্ট খান ছুটাইয়া দেও। ভাই, বই যাও। আকমল ভাই। জি, ইনশাআল্লাহ। লাস্ট মাত হুনো। আর না দোয়া করতাম না যাইমুগি। অইবো, আমি অই গেছে খুশ, মুসলার হান্দেশ। হুনো, আমি এখান খাস মাত মাতিলাই বাদে দোয়া করি লইমু। আমরার নবীজিয়ে কইতরা, যদি জন্নত, আল্লায় কইতরা, জন্নত খরিদ করতে চাও, রাইত হুতিতে মাত্র একটা আমল করিও, এক আমল। মা বইন অকলেও হুনো, দুরূদ শরীফ পড়িয়া ইন্না আতাইনা তিনবার পড়িয়া হুতিও, আল্লায় জন্নতর মতো সিট কনফার্ম করি দিলাইবা। কিন্তু নমাজি মানুষ লাগবো। যতই দিলায় মেঘর ঝড়ির কলে সারার দেওয়ার উপরে আলী আহমদ প্রতীক মুসাফির কুশ, আরো বেশ করি দিও, মুন্না ভাইর বিকাশও দিও, হামেশা দিও। ও হুজুর। তবররুক আছে, শিন্নি আছে, খাইয়া যাইও। ও হুজুর। হি? আপনার সংবর্ধনা রইছে, ওগু দেওয়া বাদে দোয়া। জয়। হুনো, একটা আনেগু দিলাই ফেট রোগেতে। নূর মুহাম্মদ সাল্লি আলা শাহে মদনী জুনর পুহর বেলির কিরণ জিসমে নুরানি। কও সুবহানাল্লাহ। দুয়ার আগে সম্বর্ধনা রইছে এবং দুয়ার বাদে শিন্নি রইছে, ইনশাআল্লাহ। লিবাসর শরীফ ভাই শরীর খারাপ, 100 টেকা, তার পেট কিছু মোটা। আয় আল্লাহ, লিবাসর শরীফ ভাই শরীর খারাপ অই গেছে, আর পেট কিছু মুটু অই গেছে, মুটু। আল্লাহ, অগুতা তুমি বাইন করিয়া রবার বানাইয়া দিও। আমিন কও। এটা দোয়ানে আমেরিকার প্রবাসী, এটা দোয়ানে তাইন আগে 500 টেকা দিয়া দোয়া চাইছইন, তাইন এখন লাইভও দেখরা, তাইন হুনছইন না। আমার রিজওয়ান ভাই আমেরিকাত লাইভ দেখরা, আগে দিছইন 500, আরো দিবা 500 বাদে, না নি? জি। আচ্ছা, আমি হযরত নগদউদ্দিন সাব জিন্দাবাদ, আমি বাকি নাই, বাকি নাই। নারে তকবীর। আল্লাহ, মাস্টর সাবে কিতা দিলাইন উবার বাদে? আর নাক দিয়া, না, না, 1000 টেকা দেউক্কা, 1000 জলদি দেউক্কা। আমি লইতাম না তোমার পয়সা। না, তুমি ওভার করছো, তুমি ওভার করছো, ওভার করছো, আমার রাগ উঠবো। ওভার করিও না, ওভার করিও না, হুজুর আর সংবর্ধনা, সংবর্ধনা। লামিয়া যাও। মাশাআল্লাহ। হুজুর, আপনার আমি সংবর্ধনা। মা, হুজুরে 500 নি না 100? তানে কেন্দ্র করি সারা আইছো নানি? জি। অত বড় হেডমাস্টর। 1000 টেকা। আর মুখো ভাত দিছি, আমার মালাই থাকি মাখন দিছি। আর ও পেটর গেতে আঞ্জন মাঞ্জন, 100 নি, 100 অইবো নি? তকবীর একটু দেও, বাকি 900। নারে তকবীর! না বা সারা দুনিয়ায় দেখের, আপনে আরো 900। নারে তকবীর! পয়সা আছে না নি? 100 টেকায় আর মাখনে আর মালাইয়ে অইছে না, তে আরো 400 একু দিয়াও। অইবো। আয় আল্লাহ, আমার মাস্টর সাবরে কবুল ফরমাও। সারার শ্রদ্ধার মায়ার নায় নি? আল্লাহ যেলা সারায় সার ডাকিয়ার, ওলা তানে ইমান দি মালামাল করিও, কও আমিন। আল্লাহ আমার মুন্না ভাইর বাবার হায়াতে তৈয়বা দান করো, আমিন। আমার সভাপতি সাব, আমিন। তান মা, আম্মা যতরে লইয়া, আল্লাহ তুমার আলী আহমদরে মানষে যেলা টেকার জড়ি দি খুশ করছইন। আয় আল্লাহ, আমার বেয়াইও রইছইন, মুন্না ভাইর বাপর বেয়াই। আয় আল্লাহ, আপনে কবুল ফরমাও, কও আমিন। আত উঠাও, দোয়া করিলি, ও, সম্পর্ক, ও, হুজুর, হুজুর, তানর লাগি একটা দোয়া করউক্কা, তান আমেরিকাত তো না, একটা তো দোয়া করউক্কা, মুন্না ভাই। আল্লাহ, আমার মুন্না ভাই লাগি, মুন্না ভাইর ভাই, আমেরিকাত করিয়া দাও। আমিন। আল্লাহ, আল্লাহ। মায়া দেখ। সম্বর্ধনা অই গেছে। আমিন। আর আপনার সম্বর্ধনা রইছে, দোয়া বাদে। সম্বর্ধনা দিলাম। দোয়া বাদে দিলাইতেন না, কি এখন? না, না, দোয়ার আগে দিলাম। দোয়ার আগে দিলাম। মুন্না ভাই, সামনে যাও। টেকাগুন বেগো ভরিলা, কানে লইয়া দৌড় দিবা ইতা। অয়, অয়। হুজুর। সারান চাই। ইনো কারেরটা। ও শিখিও গুনা রাও। এরে বেগো আতারাইও না কেউ। হুজুর লাগাই দেখে, লাগাই দেখে, তালা আছে নি? না, লাগতো না। ফুল ওগুলো না, না, ফুল। না, ওটা নু আরো একু পাইলাম, একু খানা। আছে, আছে, আছে। এর বাদে আরেকগু আছে, আমার আগে আরেকগু আছে। 7-8 হাজার। দিলাও, দিলাও। বেশি বার নি। ওই 90,000 অই গেছিল। আমরা এটা হিসাব আছে, আমরা ডেইলি পয়সা পাই। ইমন ভাই আছে, ইমন ভাই আছে। ভাই, আমি মাথা খারাপ অই যাবে। বিরাট কষ্ট অয়, মাথা খারাপ। আপনে আর টেকা তুলবার কারণে দোয়া করে দিবা কি? আর দিয়া বড় অইবো, অসুবিধা নাই। আল্লাহুম্মা সাল্লি। একটা বারু ভাই যাকা। অই গেল, ভাই, আগে অই গেছে। তারা ভাই আইন, ভাই আইন, ভাই আইন। এরা উরুবান, তার লাগে বড় কষ্ট করি মানে। শেষ। ও last, last picture. ও লাস্ট পিকচার শেষ, আর কিছু না। শেষ। মাশাআল্লাহ, মাশাআল্লাহ। ওকে। অইছে, অইছে, অইছে। ওকে। হুজুর, আর দোয়া করলে কা? এটা নাসির ভাই, দোয়ার বাদে শিন্নি খাইয়া যাইবা, মুন্না ভাইতে আয়োজন করছইন। জুলাফি, ইটা বিরাট বড় বড় হিরো হুন্ডা জুলাফি। কও মাশাআল্লাহ। আচ্ছা, হুনো, থুড়া বই যাও, তশরিফ রাখো। আমি আপনারার সামনে পয়লা এক হাদিস পড়ছিলাম, নবীজিয়ে কইবা, হাদিসর থুড়াও তর্জমা করলো না। ভাই, এখন 1 মিনিট আমার ভাই আগ বাড়িও না, থুড়া বাদে। না, না, জি না। আমি নবীজির 1000, 1000 নি? নতুন বিয়া করছে, বুঝছেন নি? দোয়া করবা, ইনশাআল্লাহ। যাও। নতুন বুলে বিয়া করছে। আল্লাহ অগুতারে ইমান ইসলাম দিও, কও আমিন। আমিন। বড় বাবু। Dollar, dollar. মাশাআল্লাহ। আমার ডোনাল্ড ট্রাম্প আমেরিকা থাকি। হাসানি। মাশাআল্লাহ, নাম কিতা? 100 টাকা। Donald Trump. ওকে দেবো দিলে। আল্লাহ, আল্লাহ। কিতা নাম? Donald Trump. Donald Trump. ও লন্ডন থাকি এক ভাই আপনার টেকা দিছইন, হাত দিয়া ভাই, তার লাগি দোয়া করতা। ও, আমার টাইম দেও, আমার হোসেন ভাই, লন্ডন থাকি তাইন লাইভ দেখরা, টেকাও দিছইন ভাই, ভাই, 1000। মাশাআল্লাহ, লাইভ হোসেন ভাই, মাশাআল্লাহ, শাবাশ। নারে তকবীর। ভাই। শকরবাড়ি, শকরবাড়ি। এক থাবড়া মারমু আর মাইক ফেলাইমু আর যাইমু গিয়া। আর জানো না, মনো করিও না, আজিয়া কয়টা দিমু? না, না, দোয়া করলে তামশা করিও না, না করলাম। দোয়া করলে, এই, ওরো। কিওর পয়সা? আমার পয়সা লাগতো না, যাও। আমার জানো ধরিয়া আছে। হুজুর, দোয়া করলে, দোয়া করলে। আমি বেমারি মানুষ, একটা সীমা আছে তো। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. এখান মাত হুনো, যদি আইজ রাইত মরি যাই, তে তো সারায় কইবা বুলে, "তে বেমারি বেটাগুরে লইয়া ফুর্তি করতাম, দোয়া করবায় না নি ইনশাআল্লাহ?" জি, জি, জি। তে হুনো, মাত হুনো, নবীজিয়ে ফরমাইতরা, তুমিতাইন মার গর্ভ থাকি আইয়া আকিকা দিয়া নাম রাখো না নি? আকিকা দিয়া নাম রাখো না নি? আব্দুর রহমান, আব্দুল মান্নান, আব্দুল হান্নান, হালিমা, সলিমা, ওতা রাখো না নি? এই নামরে বিগড়াইয়া, আমার কার কথা কইয়ার এখন লাস্টে? নবীজির কথা কইয়ার। আমি রাগ করলাম না অনে। আমি চাইয়ার আল্লার নবীজির কথা কইতাম। লাশ বেশ জীবনর লাশ অইতো পারে, আপনারা লাগাইছইন হুলস্থুল। অউ এর লাগি আমার দুখ লাগছে। আল্লাহ, আল্লার রসুলর কথা কইতে দিরা না। নবীজিয়ে ফরমাইতরা, হুনো, শেষ। আমি খুশ, আল্লাহ খুশ, সারা খুশ। দোয়া এখান করতাম নি? তে বই যাও। বই যাও, আলহামদুলিল্লাহ। আর এখন এখান মাত না কইলে অইতো নায়। আল্লার নবীজিয়ে ফরমাইতরা, তুমিতাইন বালা নাম খানাইন ডাকিও, যেখানাইন রাখো, যদি ডাকো না, তে কিয়ামতর দিন আল্লাহ বেজার অইবা, আর অউ নামে তুমার হাশর অইবো। তুমার নাম আব্দুল মান্নান, আকিকার নাম, ডাক নাম যেগু, ই ডাক নাম ইগু যদি, ডাক নামর দুই তিন নাম থাকে, যদি অগু কুরআন হাদিসর লগে মিলে, তে তো ঠিক আছে, আর যদি মিলে না, তে নবীজির হাদিস কইয়ার, আমি কিন্তু আল্লার গেছ থাকি বাঁচিয়া যাইয়ার। حق الوالد على الولد ثلاثة, মা বাপর আওলাদর প্রতি হকল পয়লা জন্মর বাদে তিন হক। তা থাকি 1 নম্বর অইলো, أن يحسن اسمه, বালা নাম যেগু রাখো, অগু ডাকিও। আর পাপ্পু, পিপ্পু, ফেপ্পা, চাপ্পা, চাপ্পা, ইতা যদি ডাকো, মুন্না, মুন্নি, কিল্লু, ফুল্লু নানি, আর আপনার রমাই, চমাই, ডাকতায় পারবায়। আল্লাহ, আল্লার রসুল বেজার অই যাইবা, খুশ অইতা নায়। এখন আমরা চেষ্টা করমু, আল্লাহ, আল্লার রসুলরে বেজার করতাম নায়, খুশ করতাম, কউক্কা ইনশাআল্লাহ। মাতখান বুঝাইতাম পারছি? মাশাআল্লাহ। মুন্না ভাই বাতুজা, আর তাইন দিছইন অগুন টেকা, হুরু মুরু আছে। আল্লাহ, দোয়া করতা। আমার মুন্না ভাই, খায়রুল ভাইর ফুয়া। খায়রুল ভাইর ফুয়া, নায় নি? জি, জি। তান অরিজিনাল নাম খায়রুল নি? জি, তার 1 বছর অইছে। না, না, মুন্না ভাইর নাম কিতা? মুন্না ভাই। রুহুল ইসলাম। রুহুল ইসলাম। রুহুল ইসলাম ভাই, আল্লাহ, ডাকনাম, কিছু ডাকনাম আছে, আলিম অকলে কইতরা, উরফো ডাক পড়ি যায়, টাইটেল পড়ি যায়, আরবিতে তখল্লুস কইন। কিন্তু কিছু নাম আছে রে বা, যেটা বিলকুল কুনটার লগে মিল খায় না, ওটা থাকি আল্লায় আমরারে বাঁচাও, কউক্কা আল্লাহুম্মা।